వెల్కమ్ టు కిసాన్ అగ్రో ఇన్ఫర్మేషన్ ఛానల్. ఈరోజు వచ్చేసరికి మనకి ఇంకో ట్రాక్టర్ అయితే సేల్కి వచ్చింది. దీని మోడల్ స్వరాజ్ 735 FE. ఇది 2017 మోడల్. ఈ ట్రాక్టర్తో పాటు వెనుక ట్రైలర్ కూడా అమ్మకానికి అయితే ఉంది. దీని ప్రైస్ వచ్చేసరికి 6 లక్షలు. దీని లొకేషన్ కరీంనగర్ జిల్లా, తెలంగాణ రాష్ట్రం. మరిన్ని డీటెయిల్స్ కోసం డిస్క్రిప్షన్ అండ్ కమెంట్ సెక్షన్ అయితే చూడండి, అందులో లింక్ ఉంటుంది. ఆ లింక్ ద్వారా ఓనర్ యొక్క కాంటాక్ట్ డీటెయిల్స్ ఉంటాయి. ఓనర్తో మీరు కాంటాక్ట్ అవ్వచ్చు.